วัสดีครับสวัสดีค่ะ My name is Michael คุณ Michael Roland and Verena Roland ค่ะ We're continuing with our study of the Book of Acts เรามาต่อกันในกิจการอัครทูตบทที่8 Chapter 8 So we're on Chapter 8บทที่8 And we saw that the church was persecuted they were scattered and they were starting to evangelize orBring the message of Jesus to the other parts of Israel. เราก็ได้เห็นแล้วว่ามีการ persecute เนาะก็คือฆ่ากำจัดทำลายล้างทำนองนั้นแล้วก็ผู้คนก็กระจัดกระจายไปทั่วอิสราเอล And one of the major preachers was Philip. และคนหนึ่งที่พูดถึงเขาที่แล้วก็คือฟิลิป And if you remember, he was one of the seven.ฟิลิปก็เป็นหนึ่งในเจ็ดคน Now Philip is what we call an evangelist ฟิลิปถูกเรียกว่า evangelist ที่อธิบายไปแล้วในคราวที่แล้ว So in God's work we have what's called ministry or aspects of doing God's work ในคำว่า God's work นะในการทำงานของพระเจ้าก็มีระบบ ministry คือเป็น office ต่างๆเนี่ยเป็นระบบที่จัดการในการทำงานกับพระเจ้า And anybody who's going to do God's work is put in their place by the Holy Spirit for what they're uniquely qualified to do แล้วใครก็แล้วแต่ที่ทำงานกับพระเจ้าก็คือถูกเลือกให้ทำงานจะถูก put in place หมายถึงว่าไม่ว่าจะทำอะไรในตำแหน่งหน้าที่ไหนหรือจะต้องไปทำอะไร Holy Spirit จะเป็นพระวิญญาณบริสุทธิ์จะเป็นผู้จัดการให้มันเข้าที่เข้าทางว่าใครทำอะไรSo in the church, there is evangelists who go bring unbelievers to Jesus. ในหน้าที่ของ evangelist ก็คือผู้ที่ประกาศข่าวต่อผู้ที่ยังไม่เชื่อเพื่อจะนำคนเหล่านั้นเข้ามาหาพระเจ้า And another group is teachers. อีกกลุ่มหนึ่งก็คือครูผู้สอน So teachers teach believers howTo be more mature in their faith and build up their faith in Jesus Christ. ส่วนครูเนี่ย teacher เนี่ยก็จะมีหน้าที่ที่จะสอนผู้ที่เชื่อแล้วให้มีความแข็งแกร่งมากขึ้นก็คือเริ่มสอนเกี่ยวกับพระคำละเพื่อที่จะให้เขาเหล่านั้นเนี่ยสามารถเติบโตได้ Then there's pastors. แล้วก็ตำแหน่งหน้าที่ pastor. And pastors are the ones whoHave oversight over the congregation. เหมือน pastor ก็คือผู้นำโบสถ์นะเป็นผู้นำโบสถ์ก็คือเหมือนอยู่ในตำแหน่งของการควบคุมถ้าเราพูดถึง boss พวก manager ทำนองนี้คืออีกระดับหนึ่ง And oftentimes they are also the teacher, but not always. ซึ่ง pastor เนี่ยบางครั้งก็ได้ถูกได้ตำแหน่งเป็นครูด้วยเหมือนกันแต่ไม่ทั้งหมดAnd of course, I have already mentioned to you about evangelists. ในคลิปที่แล้วเราก็ได้พูดถึง evangelist ไปแล้ว And then in the church, they have prophets. และในโบสถ์ก็มี prophet เช่นกัน Now this is not the same as the prophets from the Old Testament. Prophet ในที่นี้จะไม่เหมือนกับ prophet ในสมัยก่อนที่พระเยซูจะมาเกิดก็คือใน Old Testament ในพระคัมภีร์เก่าที่เราอ่านกันProphets in the New Testament operate more like keeping the church on a straight, narrow path. Prophet ในสมัยนี้จะเป็น prophet ที่เหมือนเป็นผู้ดูแลเนาะดูแลเหมือนเขาเรียกว่าอะไรคอยจัดระบบให้ทุกอย่างเป็นไปอย่างที่ควรจะเป็น And of course they have the gift of prophecy. และก็ยังมีIs that prophet have to have the gift of prophecy? Yes, the prophet must have the Holy Spirit gift of prophecy. Okay, เพราะนั้น prophet ก็จะได้ gift ของ prophecy ก็คือการทำนายพยากรณ์เพราะว่าเขาจะต้องมีความสัมพันธ์กับ Holy Spirit เพื่อจะได้รู้ว่าโบสถ์นี้จะต้องทำอะไรบ้าง And they must also have the Holy Spirit gift of the word of knowledge.เพราะนั้นเขาจำเป็นที่จะต้องมี gift ของขวัญอันหนึ่งของ Holy Spirit ในเรื่องของ knowledge ความรู้ and also the gift of word of wisdom และก็ word of wisdom ก็คือคำพูดของปัญญา and they also have the discernment of spirits
และก็จะมีความรู้แยกแยะว่าในเรื่องของ spirit so they can tell whether there's an evil spirit operating in a person เขาจะได้รู้ว่าคนนี้มี evil spirit คือมีซาตานสิงหรือเปล่าหรือว่าเป็น holy spirit กันแน่ and then on the other office is the apostles อีกคำหนึ่งก็คือคำว่า apostle apostles are basically ones that set up churches and organize the church apostle นี่หน้าที่เขาก็คือ set up เนาะเป็น set up church คือจัดตั้งโบสถ์จัดตั้ง organizer they're organizer yeah they're also the ones who have great spiritual oversight over all the other offices คือฟังแล้วเหมือนหน้าที่คล้ายๆ prophet แต่ไม่ใช่เนาะแล้วก็คล้ายๆพาสเตอร์แต่ไม่ใช่แต่เขาจะเป็นผู้จัดการเลยอ่ะเหมือนถ้าเราลงทุนทำอะไรสักอย่างคนนี้จะเป็นคนดูแลทั้งหมด So a greater explanation of this is given in the book of 1 Corinthians chapter 12บทโครินธ์1โครินเทียนบทที่12เราไปดูได้ในเรื่องของ Apostle The First Corinthians chapter 12 What is information about the offices the offices เกี่ยวกับเรื่องของ office ก็เรื่องของตำแหน่งต่างๆการจัดการ So you have what I just described the offices เพราะนั้นที่เพิ่งพูดไปเมื่อกี้ก็คือในลักษณะของ office Now separate from that you have the gifts of the Holy Spirit แยกออกมาจากนั้นก็คือ gift of Holy Spirit คือของขวัญของพระวิญญาณบริสุทธิ์ So before you can have the gifts of the Holy Spirit you must have thegift of the Holy Spirit itself, which is manifested with speaking in tongues. ก่อนที่เราจะไปทำหน้าที่หรืออะไรก็ตามในตำแหน่งต่างๆที่พูดมาถึงเนี่ยเราจะต้องได้รับพระวิญญาณบริสุทธิ์ส่วนตัวด้วยตัวเองก่อนเพราะว่ามันจะมี Holy Spirit เขาเรียกว่า personal Holy Spirit กับ office Holy Spirit ก็คือพรที่ให้สำหรับการทำงานหรือพรที่ให้ส่วนตัวเพราะนั้นเราจะต้องได้ส่วนตัวก่อนที่จะทำสิ่งต่างๆก็คือ speak in tongue พูดภาษาแปลกๆ So for instance some of the gifts there's a list of 9 of them in 1 Corinthians chapter 14ใน1 Corinthians บทที่14 What is in thereThe gifts of the Holy Spirit. จะอธิบายเกี่ยวกับ gift ของ Holy Spirit ก็คือของขวัญ 9 อย่างที่ Holy Spirit ประทานให้ So some of the gifts are like the gift of miracles. เช่นการแสดงความมหัศจรรย์ The gift of healings. การบำบัดรักษา And there's the whole list there in 1 Corinthians chapter 14. แล้วก็มีลิสต์อยู่ในนั้นเนาะอย่างที่เมื่อกี้พูดถึงการ prophesy ทำนายในเรื่องของ words of wisdom words of knowledge พวกปัญญาความรู้หรือ speaking tongue ลองไปดูในนั้น And then there's a third category สิ่งที่3 which is called works อันที่3นี่เรียกว่า works การทำงาน So these are like a separate category of gifts that again for the benefit of the whole church ซึ่งแยกออกมาอีก SoOkay, I just want to say we go back to the gift, the works, and the service, right? Right. Now the third category is the works. Yes, but the office is the service, right? The offices is the service. Okay. Yes. So เมื่อกี้นี้ที่พูดถึงตำแหน่งหน้าที่ทั้งหลาย office ที่อธิบายถึง pastor, teacher, evangelist ต่างๆนั่นคือ office เนาะนั่นคือ service เป็นการให้บริการเป็นการ serveแต่ว่า gift เมื่อกี้ก็พูดไปละของขวัญในเรื่องของที่ Holy Spirit ให้อันนี้เราพูดถึง works การทำงานว่ามันแตกต่างกันยังไง Like for instance one example would be somebody who's really good at translating languages อย่างเช่น for the purpose of the work of the body of Christ ก็คือใครบางคนมีความสามารถในการแปลเนาะแล้วการแปลเนี่ยไม่ใช่ว่าคนอื่นๆที่เป็นนักแปลเนี่ยจะแปลได้แต่มีความสามารถที่ถูกให้มาในการแปลอย่างแปลพระคัมภีร์แปลพระคำแปลอย่างนี้เนาะ
Another one might be somebody who is very good that by the Holy Spirit can interpret dreams. บางคนก็มีการสามารถตีความฝันได้ซึ่งก็อีกก็ไม่ใช่ตีด้วยความคิดของตัวเองแต่ Holy Spirit ได้ให้พรตรงนี้ในการทำงานเพื่อจะทำนายความฝัน So that's just a brief outline. ก็เป็นย่อๆให้ฟังLet's get back to Acts chapter 8. มาดูบทที่8กันต่อ So Philip was a evangelist. Philip เป็น evangelist ก็คือผู้ประกาศข่าวต่อผู้ที่ยังไม่เชื่อ Who had the gifts of healings. และมี gift ของขวัญในการบำบัดรักษา And the gift of miracles. และก็สามารถแสดงมหัศจรรย์ได้ด้วย And we can see that demonstrated when he's going aboutin Samaria and evangelizing ซึ่งเราก็จะมาเห็นเหตุการณ์นี้แหละที่ในซามาเรียที่เขาได้เดินทางประกาศข่าว and even evil spirits were coming out ก็คือเขาก็สามารถไล่ผีไล่ปีศาจออกจากร่างคนได้ and you see that a lot with evangelists that they are able to cast out evil spirits ซึ่งเราเห็นเราจะสังเกตได้เลยว่าผู้ที่เป็น evangelist เนี่ยส่วนมากเวลาที่เขาไปประกาศข่าวเนี่ยมันจะมีสิ่งเหล่านี้เข้ามาเกี่ยวพันแล้วคนเหล่านั้นก็จะได้พรตรงนี้ในการไล่ขับไล่ปีศาจด้วย Now when they cast out an evil spirit they're doing it with an anointing which is part of their officeซึ่งคำว่า anointing เนาะ anointing ก็คือการเจิมก็คือการให้พรนี่แหละเพราะว่าถ้าเขาไม่ถูกให้พรมาในหน้าที่นั้นเขาทำไม่ได้ Does that mean that a regular Christian cannot also do divine healing and cast out evil spirits? งั้นหมายความว่าคนที่เป็นคริสเตียนธรรมดาสามารถเยียวยาคือไม่สามารถเยียวยารักษาหรือไล่ปีศาจได้หรือเปล่าNo, not at all. Of course they can. อันนี้ตรงนี้กรณีไม่ใช่ก็คือว่าเราทำได้ But for a normal Christian to cast out an evil spirit or do divine healing, there is more effort involved, more faith. More, it requires their faith to do that. แต่ที่เราเห็นกันว่าทำไม่ได้หรือแม้แต่ตัวเราเองที่คิดว่าทำไม่ได้เพราะอะไรเพราะเราไม่มีความมั่นใจแล้วความมั่นใจนั้นมาจากอะไรมาจาก faith คือความศรัทธาอย่างแน่นอนเราก็เลยคิดว่าเราไม่ได้รับพรตรงนั้น But when an evangelist does it it's done like naturally แต่ถ้า evangelist คือผู้ประกาศเผยตรงนี้เป็นผู้ทำมันเหมือนเป็นธรรมชาติมากเลยว่าเขาสามารถทำได้แบบในพริบตาแล้วไม่มีความสงสัย So do you see the distinction เราเห็นความแตกต่างไหม Okay Now while he's going from place to place preaching the message what often happens is you come into confrontation with evil spirits เวลาที่ผู้ประกาศข่าวเดินทางไปประกาศที่ต่างๆเนี่ยแน่นอนที่สุดเขาจะต้องเผชิญหน้ากับพวกปีศาจร้าย Now the one type that I'm going to describe right now is where you have a person that is kind of like a evil spiritual leader for the community. For example, in Africa you have heard of the word witch doctor. ซึ่งปีศาจคือสิ่งที่ต้องเผชิญส่วนใหญ่ที่เห็นกันเลยก็คือพวกเหมือนเป็นผู้นำทางศาสนาหรือผู้นำระบบอะไรสักอย่างหนึ่งเนี่ยแล้วพวกเขาเหล่านั้นนะจะมีปีศาจอยู่ในตัวอาจจะเป็นต้นมาตั้งแต่เกิดถูกตามมาอย่างเช่นในแอฟริกาที่เขามีการทำ witchcraft จำได้ไหมที่ดอรินพูดถึง witchcraft ก็คือเหมือนสร้างปาฏิหาริย์ให้เกิดขึ้นอย่างนี้ and the Holy Spirit just told me that this is also true in Thailand เพราะนั้นคุณไมเคิลบอกว่า Holy Spirit บอกคุณไมเคิลว่าที่นี่ก็เป็นอย่างนั้นเลย and that was the case here withPhilip, he comes across a man by the name of Simon the Sorcerer. และครั้งหนึ่งฟิลิปก็ได้เผชิญหน้ากับผู้ชายคนหนึ่งที่ชื่อว่า Simon the Sorcerer. คำว่า Simon คือชื่อเขาเนาะ The Sorcerer คือพวกเขาเรียกว่าอะไรพวกสร้างเมจิก So a sorcerer is somebody that has
great power or evil spirits operating through them. คือ sorcerer เนี่ยเป็นผู้ที่เพราะว่าเขาถูกครอบงำด้วยปีศาจเนาะเขาสามารถจะเหมือนสร้างปฏิหารหรือเสกอะไรได้อย่างเงี้ย So they have spiritual powers. แน่นอนที่สุดซาตานมี spiritual power ก็คือมีอำนาจที่จะแสดงอิทธิฤทธิ์บางอย่าง And we saw this also in the time of Moses and the Pharaoh. และเราก็เห็นแล้วถ้าใครได้ไปอ่านอพยพ is a, in the Exodus. In Exodus. Exodus ซึ่งอพยพที่พูดถึงโมเสสกับไม้เท้ากับอะไรอย่างนี้ Where Moses would perform the power of God. ตอนที่โมเสสได้ perform คือแสดงอิทธิฤทธิ์ของพระเจ้าให้เห็น And the sorcerers that worked for the Pharaoh could duplicate it to a certain level. จะเรียกว่าพ่อมดแล้วกันเนาะแล้วพ่อมดไอ้คนเนี้ยที่อยู่ฝั่งฟาโรห์กษัตริย์ฟาโรห์เนี่ยก็ได้ perform เหมือนกันคือแสดงปาฏิหาริย์เหมือนกันSo these sorcerers are we call them like the black arts. เขาเรียกอีกอย่างนึง sorcerer เนี่ยว่า black art ก็คือเหมือนศิลปะในทางมืด or the occult power. ก็คือเขา power เขานี่คือล่อลวงปลอมแปลงเนาะก็คืออำนาจในการหลอกลวงปลอมแปลงเหมือนพวกเล่นกลอ่ะ So when people see this kind of supernatural powerพวกคนส่วนใหญ่เวลาที่เขาเห็นเขาเรียกว่า supernatural เนาะก็คือหูเหนือธรรมชาติ they become astonished by it ก็คือเขาเกิดความแบบโอ้ทำได้ขนาดนี้เหรอแปลกใจ they become amazed by it แปลกประหลาดใจแล้วก็ตื่นเต้น they become impressed by it คำว่า impress ก็คือแบบชอบอะแบบอุ้ยประทับใจ and some of them will even start to worship these type ofdemons or people มันทำให้เราหลงไหลแล้วเราก็แบบขอกราบไหว้เคารพบูชาคนนี้หรือปีศาจอันนี้เพราะว่าเราหลงไหลในการกระทำนั้น I'll give you like an example of this one of the stories in the of Moses were is he had a rod in his hand mm-hmm. and God says okay put your rod down and it'll turn into a snakeจำได้ไหมในโมเสสอันนึงว่าโมเสสถือไม้เท้าอยู่แล้วให้พระเจ้าก็บอกว่าตอนไปเจอกษัตริย์ฟาโรห์ให้เอาไม้เท้าเนี่ยโยนลงไปไม้เท้านี่จะกลายเป็นงู And then the Pharaoh's magicians sorcerers mm-hmm. did the same thing แล้วก็พ่อมดหรือคนเล่นกลของกษัตริย์ฟาโรห์เนี่ยก็ทำเหมือนกันก็คือเอาไม้มาโยนแล้วก็กลายเป็นงู And they were able to manifest a live snake out of a piece of wood ซึ่งเขาก็ทำได้เหมือนกันเอาไม้เท้าเนี่ยกลายเป็นงูขึ้นมาได้ Just like Moses did เหมือนกับที่โมเสสทำเลย But here's the distinctionMoses' snake ate all the other snakes that the sorcerers had manifested. พอมันเกิดขึ้นตอนโมเสสทำแล้วก็ทำพ่อมดทำเนี่ยแล้วงูของโมเสสเนี่ยได้กินงูทั้งหมดของพ่อมดคนนี้ไป So the power from God is always more powerful than the power that is produced from evil spirits. เพราะฉะนั้นพลังอำนาจอิทธิฤทธิ์ของพระเจ้าของเราเนี่ยพระเจ้าที่แท้จริงเนี่ยมันเหนือกว่าทางมืดเนาะแน่นอนSo the power from evil spirits is real. ทางอิทธิฤทธิ์ปฏิหาริย์ทางฝ่ายมืดฝ่ายปีศาจเนี่ยมันจริงมี But the power that comes from God is bigger and stronger and mightier. เพราะนั้นแต่อิทธิฤทธิ์ปฏิหาริย์ที่มาจากพระเจ้าเนี่ยมันมากกว่าแข็งแรงกว่าเยอะกว่าและมันทำได้ทุกอย่างคำว่าทุกอย่างWell, I ran out of time, and I want to continue on the next video about the Simon the Sorcerer in Samaria, and we're going to talk a little bit about him in the next video. วันนี้เราขอจบแค่นี้ก่อนจะทิ้งไว้ตรงนี้เป็น part 2เดี๋ยวมา part 3ต่อจะพูดถึง Simon Samaria ไอ้พ่อมดคนเนี้ยไอ้คนเนี้ยในคลิปหน้าในบทใน part ต่อไป Bye for now. Bye ค่ะ